మిత్రులందరికీ నమస్కారం. నా పేరు సంగమేశ్వర్. ఆత్మవిశ్వాసము అంటే ఏమిటి? దీనినే మనం ఇంగ్లీష్లో సెల్ఫ్ కాన్ఫిడెన్స్ అని అంటాము. ఈ ఆత్మవిశ్వాసము లేనిదే ఏ పనిని కూడా విజయవంతంగా పూర్తి చెయ్యలేము. ఈ ఆత్మవిశ్వాసము మనలో ఎంతమందిలో ఉంది అని చూసుకున్నట్లయితే ఈ ఆత్మవిశ్వాసము ప్రతి ఒక్కరిలో కూడా ఉందండి. కానీ కొందరిలో ఎక్కువ, కొందరిలో తక్కువ. ఈ ఆత్మవిశ్వాసం ఉంది కాబట్టే మనము ఈరోజు ఇక్కడ వరదాకా రాగలిగాము. ఆత్మవిశ్వాసము ఎక్కువ ఉన్నవారు పనిని మొదలుపెట్టిన పనిలో వచ్చిన సమస్యలను ధైర్యంగా పరిష్కరించుకుంటూ ముందుకు వెళ్తూ విజయ తీరాలకు చేరుకొని ఆ విజయాన్ని సొంతం చేసుకుంటారు. అదే సెల్ఫ్ కాన్ఫిడెన్స్, ఆత్మవిశ్వాసము తక్కువ ఉన్నవారు చేస్తున్న పనిలో ఏదేని సమస్యలు వచ్చినప్పుడు పరిష్కరించుకోకుండా ఆ పనిని మధ్యలోనే ఆపివేయడం జరుగుతుంది. అయితే ఈ ఆత్మవిశ్వాసానికి కావలసిన లక్షణాలు 3 అతి ముఖ్యమైనవి. మనం చేసే పని ధైర్యంతో ప్రయత్నిస్తూ ఉండాలి. తర్వాత పూర్తి నమ్మకంతో ప్రయత్నం చేస్తూనే ఉండాలి. తర్వాత ధర్మబద్ధంగా ఉండాలి అన్నట్టుగా. అందుగురించి మన పెద్దలు ఏమన్నారంటే ధైర్యే సహసే లక్ష్మి అన్నారు అన్నట్టుగా. అంటే నువ్వు ధైర్యంతో ప్రయత్నం చేస్తుంటే ఈ యొక్క అష్టలక్ష్మీలు నీ యొక్క సొంతం అవుతాయి అని చెప్తుంటారు అన్నట్టుగా. అదే ధర్మంతో పనిచేయాలి. ధర్మంతో నువ్వు పనిచేస్తున్నప్పుడు ఆ పనిలో ఏవేని సమస్యలు అనుకోకుండా వచ్చినప్పుడు ఏదో ఒక శక్తి నిన్ను ముందుకు నడిపిస్తూ ఉంటుంది. తద్వారా విజయ తీరాలకు చేరవేయడానికి ప్రయత్నం చేస్తూ ఉంటుంది. తర్వాత నువ్వు చేసే పని పూర్తి నమ్మకంతో పని చేయడం, నీ మీద నీకు పూర్తి నమ్మకం అనేటిది ఉండాలి. ఇవన్నీ మాట్లాడుతుంటే నాకు ఒక 2 కథలు గుర్తుకొస్తున్నాయి. అందులో ఏంటంటే, ఒక ఊళ్ళో వర్షాలు పడటం లేదు. ప్రజలకు, జంతువులకు త్రాగడానికి నీరు లేక పంటలు ఎండిపోయి నానా అవస్థలు పడుతున్నారు. ఊరు పెద్దలు అందరూ ఒక నిశ్చయానికి వచ్చి వర్షం పడడానికి ఒక యాగం చేద్దామని నిశ్చయించుకుంటారు. యాగం చేయడానికి సరుకులు అవన్నీ కూడా తీసుకొస్తూ ఉంటారు. అందులోనే భాగంగా ఒక చిన్న పిల్లాడు ఒక గొడుగును తీసుకొని యాగం చేసే చోటుకు వస్తాడు. వాడిని చూసి ఊరి పెద్దలు ఎందుకురా ఈ గొడుగు తెచ్చినవు అని అడిగినప్పుడు ఆ పిల్లోడు ఏంటంటే, మనం వర్షం పడడానికి యాగం చేస్తున్నాము కదా, యాగం అయిపోయిన తర్వాత వర్షం పడుతున్నప్పుడు నేను ఇంటికి వెళ్తే తడిసిపోతాను, అందుగురించి నేను ఈ గొడుగును తీసుకున్నాను. తడిసిపోతే నాకు జ్వరం వస్తుంది, తర్వాత జలుబు ఇవన్నీ అయితే నా ఆరోగ్యం ఖరాబ్ అవుతుంది, కాబట్టి నేను ఈ గొడుగును తెచ్చుకున్నాను అని అంటాడు. అంటే ఈ విధమైన నమ్మకం, మనం చేస్తున్న ప్రయత్నం పట్ల ఈ విధమైన నమ్మకం ఉండవలేను అని మనం ఇందులో గ్రహించవలేను. రెండోది, ఒక రాజు తన ప్రజలను కన్న బిడ్డల వల్లే ధర్మంగా పరిపాలిస్తూ భోగభాగ్యాలను అనుభవిస్తూ ఉండేటివాడు. అనుకోకుండా ఒకరోజు శత్రు సైన్యము వచ్చేసి రాజుని ఓడించి తన అష్టలక్ష్మిలలో మొదట విజయలక్ష్మి, తర్వాత రాజ్యలక్ష్మి, తర్వాత తన ధన ధాన్య భోగభాగ్యాలు, సంతానము, ఇలా ఒక లక్ష్మి దూరం అవుతూ వచ్చింది. కానీ రాజు కాముగా ఉన్నాడు. లాస్ట్కు చివరగా ధైర్యలక్ష్మి వచ్చేసి అందరూ వెళ్ళిపోయారు, ఇక నేను కూడా వెళ్ళిపోతాను అన్నప్పుడు రాజు ఏమంటాడంటే, నువ్వు ఎక్కడ వెళ్తావు, నువ్వు నాతోనే ఉండు, నాకు నమ్మకం ఉంది, నేను పోగొట్టుకున్న తిరిగి రాజ్యాన్ని, సంపదను, నా బలగాన్ని మొత్తాన్ని కూడా నేను సంపాదించుకోగలుగుతాను, నేను ధర్మ పరిపాలన చేశాను, నువ్వు ఎక్కడ వెళ్తావు అని ఆ రాజు అంటాడు. ఆ విధంగా ధైర్యాన్ని తన దగ్గరనే ఉంచుకొని తిరిగి తన రాజ్యాన్ని, తన బలగాన్ని, భోగభాగ్యాన్ని సంపాదించుకోగలిగాడు. అందుగురించి ఏంటంటే ఆత్మవిశ్వాసము అనేది అతి ముఖ్యమైనది. ఈ ఆత్మవిశ్వాసంలో
మూడు ముఖ్యమైన ఉంటాయి. ధైర్యంతో ప్రయత్నం చేస్తూనే ఉండాలి, పూర్తి నమ్మకం, నీ పట్ల నీకు పూర్తి నమ్మకం ఉండాలి, చేసే పని ధర్మంగా ఉండాలి అని మన పెద్దలు చెప్తుంటారండి. ధన్యవాదాలు. జై హింద్, జై భారత్, వందే మాతరం.